옥토끼. 나는 한 마리 토끼 때문에 자나깨나 생각하였다. 어떻게 하면 요놈을 얼른 키워서 새끼를 낳게 할 수 있을까 이것이었다. 이 토끼는 하나님이 나에게 내려주신 보물이었다. 숲 저편 하늘에 퍼지는 여름철의 저녁물. 밤이 되자 낮 동안에 들리던 매미 소리도 그치고 숲속은 차츰 어둠에 쌓여갑니다. 낙엽 밑에서 얼굴을 내미는 장수풍뎅이. 수줍은 별, 수심에 잠겨 얌전히 하늘로 오를 때 조는 저녁 틈타 당신 집 문 앞에서 누군가 노래를 하는 소리를 들으세요. 몹시 춥던 어느 날 아침이었다. 내가 아직 꿈속에서 놀고 있을 때 어머니가 팔을 흔들어 깨우신다. 아침잠이 버니 늦은 데다가 자는데 깨우면 괜시리 약이 오르는 나였다. 팔꿈치로 그 손을 툭 털어버리고 아이 참 죽겠네. 골을 이렇게 내자니까 너 이 토끼 싫으냐? 바스락. 낙엽 밑에서 장수풍뎅이가 모습에 나타났습니다. 장수풍뎅이는 낮에는 땅속에 들어가서 쉬다가 밤이 되어서야 비로소 활동을 시작합니다. 숲속에서는 배짱이가 찌르륵 찌르륵 울고 있습니다. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔으니 저녁 무렵 그가 부르면 더는 공상에 잠겨 몸을 웅크리지 말아요. 깊게 생각하지도 말아요. 마음에 와닿는 이 노래를 부른 사람은 누구일까 하고. 뻑뻑한 눈을 떠보니 이게 다 뭐냐? 조망만 하고도 아주 하얀 옥토끼 한 마리가 어머니 치마 앞에 폭 쌓여 있는 것이 아닌가. 나는 눈곱을 부비고 허둥지둥 다가앉으며 이거 어서 났수? 이쁘지? 글쎄 어서 났냔 말이야. 나무 위로 기어오르던 장수풍뎅이가 갑자기 멈추어 섭니다. 그런 다음에 다리를 쭉 뻗어서 몸을 일으켜 세웁니다. 힘이 들어가 있는 듯 온몸이 부르르 떨리고 있습니다. 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 아침에 쌀을 씻으러 나가니까 우리 부뚜막 위에 올라앉아서 웅크리고 있더라. 아마 누집에서 기르는 토끼인데 빠져나왔나 봐. 어머니는 언 두 손을 화로 위에서 비비면서 무척 기뻐하셨다. 더듬이 끝을 부채꼴로 벌린 채 잠깐 둘레의 낌새를 살피는 모습입니다. 그러다가 갑자기 몸을 감싸고 있던 딱딱한 남날개를 벌리고 안에서 얇은 뒷날개를 펼쳐서 세게 퍼덕입니다. 부르릉 부르르르 장수풍뎅이가 밤하늘로 날아오릅니다. 5월의 바람 바다에서 춤추네. 기쁨에 들떠 고랑에서 고랑으로 둥글게 돌아가며 춤추고 거품은 날라올라 화환이 되어 은빛도 둥글게 공중에 걸치는데. 우리가 이 신당리로 떠나온 뒤로는 이날까지 지질이 고생만 하였다. 이렇게 옥토끼가 그것도 이 집에 내 가구에 있으련만 그 중에나 우리를 찾아왔을 적에는 새해부터 아마 운수가 좀 피려는 건 아닐까 하며 고생살이에 찌든 한숨을 내쉬는 것이었다. 진이 흐르는 나무에 날아드는 장수풍뎅이. 장수풍뎅이는 진이 흐르는 언저리에 내려서 진이 있는 곳까지 걸어갑니다. 장수풍뎅이는 밤에 활동하지만 눈이 좋은 것이 아닙니다. 더듬이로 냄새를 따라가서 나머지를 찾습니다. 내 애인은 어디에 있는지 보셨나요? 아 슬퍼라. 아 슬퍼라. 5월의 바람이 있어. 사랑이 멀리 있어. 슬퍼라. 그러나 나는 나대로의 딴 희망이 있지 않아선 안 될 것이다. 이런 귀여운 옥토끼가 무사람을 제치고 나를 찾아왔음에는 아마 나의 심평이 차차 피려나 보다 하였다. 그리고 어머니 치마 앞에서 옥토끼를 끄집어내 고놈의 입에 대보고 뺨에 문질러도 보고 턱에 받쳐도 보고 하였다.
참으로 귀엽고도 아름다운 동물이었다. 장수풍뎅이가 천천히 숲속에서 날아갑니다. 얼마쯤 날다가 한 나무의 둘레를 빙빙 돌더니 탁 소리를 내며 나무에 부딪혔습니다. 장수풍뎅이는 살며시 내릴 줄을 모릅니다. 온몸을 나무에 부딪힌 다음에 나무 껍질에 발톱을 걸어서 가까스로 붙습니다. 사랑하는 그대여, 고깔 쓴 달이 오래전 만월의 영광과 별들의 발 아래 든 임에 대한 어떤 충고를 당신의 마음속에 불어넣었나요? 너 수기 갖다 주려고 그러니? 내 집에 들어온 복은 남 주는 법이 아니다. 인내라 인내. 장수풍뎅이는 나무의 머리를 찾아 진을 빨기 시작합니다. 그저 희극 배우 카푸친의 지기에 지나지 않는 현자인데 신성한 거실랑 무시하고 차라리 현명한 나를 믿어요. 이렇게 굳이 말리는 것도 듣지 않고 덜렁거리고 문 밖으로 나섰다. 뒷골목으로 들어가 수기를 문간으로 넌지시 불러다가 이 옥토끼 잘길루 하고 두루마기 속에서 고놈을 꺼내주었다. 8시 20분 참나무에서 장수풍뎅이가 나무진을 맛있게 빨아먹고 있습니다. 8시 30분 스무나무 나방 밤나무과의 입종 2마리가 찾아왔습니다. 그들 속에 영광이 타오르려더니 별빛의 발을 휘어오르며 나의 것, 오 나의 것. 가슴에 막 부둥켜 왔는데 나는 고만 질색을 하며 아 그렇게 하면 뼈가 부서져 주고 토끼는 두 귀를 붙들고 이렇게 9시 장수풍뎅이 2마리로 늘었습니다. 붉은 뒷날개 나방 밤나방과의 일종도 나무진을 빨고 있습니다. 당신에게 저는 발 속에 눈물이나 이슬이 없으니 사랑하는 센티멘탈리스트. 요놈이 크거든 짝을 채워서 우리 새끼를 잡고 받읍시다. 그 새끼를 팔구팔구 하면 나중에는 큰 돈이 9시 25분 스무나무 나방과 꼬마디 흰나방 내리려고 하는 나방도 찾아왔습니다. 어두운 서울밭에 우리 함께 누웠으면 한낮에 깊고 시원한 그늘. 그런데 뭔지 알아야 짝을 채우지 하고 혼자 투덜거리니까 그건 인제 난 좀 커야 알죠. 10시 30분 애사슴벌레가 장수풍뎅이 2마리 사이에서 오락가락합니다. 거기에 느끼는 키스하기는 얼마나 달콤한지. 그렇지. 그럼 잘 길루 하고 집으로 돌아와서는 그 다음날부터 매일 한 번씩 토끼 문안을 가고 하였다. 11시가 지나니까 공춘들은 어디론지 날아갔습니다. 물창한 솔숲이 성처럼 떨어져 있는 곳. 토끼가 나날이 달라간다는 수기의 말을 듣고 나는 퍽 좋았다. 뿔을 낮추어 상대방의 몸을 퉁겨내면 이깁니다. 강인한 너의 키스는 그렇게 술렁이는. 요새도 잘 먹우 하고 물으면 눈이 나쁜 장수풍뎅이나 사슴벌레는 서로 몸이 부딪히면 상대방을 쫓아내려고 합니다. 내 머리칼로 더욱이 더 달콤했다. 네, 배추를 주었더니 아주 잘 먹어요. 그리고 싸움에서 이긴 것만이 진을 혼자서 차지하게 됩니다. 한낮에는 솔밭으로 이제 나와 함께. 나는 이렇게 병이나 없이 잘만 먹으면 다 되려니 생각하였다. 수컷의 앞날개 뒷면에 있는 까칠까칠한 발음기관. 인제 막 뛰놀고 똥도 밖에 나가 누고 들어와요.
배끝에 이 부분을 비벼서 끽끽 소리를 내면서 교미할 암컷을 찾습니다. 오, 그것은 돈이 한이 되어요. 나는 아무리 생각해도 돈을 변통할 길이 없어서 내가 있는 두루마기를 잡힐까? 그럼 뭘 입고 다니지? 생각하였다. 그것은 상대방이 암컷일 때입니다. 박쥐가 이 나무 저 나무 날아다니는 금철 엄에게 들으니까 수기가 그 토끼를 잡아먹었다더구나. 또 입으로는 암컷의 몸을 핥습니다. 나는 사랑하는 사람과 거래했지. 그럼 그렇지. 그것들이 토끼 귀여운 줄 알겠니? 그래, 토끼를 먹었어? 암컷이 싫어하지 않으면 수컷은 곧 교미합니다. 그녀의 마음은 간지러워. 토끼 가지러 왔수. 내 토끼 도로 내우. 없어요. 낮에는 나무진을 빨고 있는 장수풍뎅이. 지난밤에 진을 배불리 먹지 못한 것 같습니다. 여름 바람이 우리와 함께 불어있고 아버지가 나도 모르게 나는 말끝도 다 못 맺는다. 장수풍뎅이는 햇빛이 내리쬐는 낮 동안에는 모습을 잘 드러내지 않습니다. 하지만 여름의 꽃보다 더 부러운 옥토끼를 잡아먹어 버리고 말았던 것이다. 밤에 활동하는 장수풍뎅이는 해돋이와 더불어 나뭇잎 땅속에 숨어듭니다. 그러나 나는 그런 속을 모르니까 남의 토끼를 잡아먹고 할 말이 없어서 벙벙 섰는 수기가 다만 미웠다. 장수풍뎅이의 알. 옥토끼 내놓우. 가져갈 테니. 그리고 구석에 파고 들어가서 알을 낳습니다. 잡아먹었어요. 8월 중순이 지나면 나무진이 차츰 말라붙고 잠나무 숲의 여기저기에는 죽은 장수풍뎅이가 눈에 띄게 됩니다. 추억의 국가에 잠깐 머물다 우리는 헤어지고 지냈지. 그제야 바로 말하고 언제 그렇게 고였는지 눈물이 똑 떨어진다. 깨서 얼마쯤 지난 장수풍뎅이의 일령 애벌레. 가자 내 사랑아. 자, 너의 마음 호소할 곳 있는 곳으로. 망할 계집애. 남의 옥토끼를 먹고 요렇게 토라지면 나는 어떡하란 말인가. 몸에 견주면 머리가 무척 크고 온몸에는 긴 털이 엉성하게 나 있습니다. 온종일 신음하는 시끄러운 물소리가 들린다. 허나 여기서 더 지켜렸다가는 나만 앵한 것을 알았다. 도움 속에는 한 번 허물을 벗은 일령 애벌레와 두 번 벗은 삼령 애벌레가 같이 있으나 우리 단조로운 합창에 맞춰 아우성치는 바람 소리를 부른다. 수기의 옷가슴을 부랴부랴 헤치고 허리춤에다 그 지갑을 도로 꾹 찔러주고는 가을이 끝날 무렵에는 모두 삼령 애벌레가 되어 겨울을 지냅니다. 쫓아올까봐 집으로 힝하게 달려왔다. 동그라미 안은 애벌레의 똥. 내가 가는 시원한 바람, 차가운 바람이 제가 내 옥토끼를 먹었으니 암만 저의 아버지가 반대를 한다 하더라도 장수풍뎅이 애벌레의 큰 턱. 이것으로 낙엽이나 나무 부스러기를 쏠 수 있습니다. 멀리 아래서 뜨거운 바람소리가 들린다. 인제는 할 일 없이 나의 아내가 꼭 되어주지 않을 수 없을 것이다. 애벌레의 몸속에 오므라져 있던 뿔이 차츰 뻗어나와서 수컷 번데기가 됩니다. 밤낮 없이 가다가 이리저리 흐르는 소리. 이렇게 나는 생각하고 이불 속에서 잘 따져보았다. 그리고 더 내려가서 땅속까지 파고듭니다. 잘 따져보니 그 옥토끼가 나에게 참으로 고마운 동물임을 비로소 깨달았다. 잠깐 쉬고 난 애벌레는 둘레의 흙에 몸에서 나오는 흑갈색 액체를 바릅니다.
인제는 틀림없이 너는 내 거다. 조는 저녁 틈타 당신 집 문 앞에 누군가 노래하는 소리를 들으세요. 나는 한 마리 토끼 때문에 자나깨나 생각하였다. 번데기의 껍질을 통해서 장수풍뎅이의 몸통이 보입니다. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔으니. 어떻게 하면 요놈을 얼른 키워서 새끼를 낳게 할 수 있을까, 이것이었다. 갓 날개도질을 한 장수풍뎅이는 날개가 새하얗고 배는 말랑말랑하지만 저녁 무렵 그가 부르면 더는 공상에 잠겨 몸을 웅크리지 말아요. 이 토끼는 하나님이 나에게 내려주신 보물이었다. 하루가 지나면 몸이 딱딱해지고 색깔도 반색에서 금정색으로 바뀝니다. 깊게 생각하지도 말아요. 마음에 와닿는 이 노래를 부르는 사람은 누구일까 하고. 몹시 춥던 어느 날 아침이었다. 장수풍뎅이는 날개도질을 하고 나서도 2주일쯤 땅속방에 머무르면서 땅밖에 나올 채비를 합니다. 내가 아직 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 내가 아직 꿈속에서 놀고 있을 때 어머니가 팔을 흔들어 깨우신다. 흙과 낙엽을 헤치며 땅밖으로 나오는 장수풍뎅이. 5월의 바람 바다에서 춤추네 기쁨에 들떠 고랑에서 고랑으로. 아침잠이 번이 늦은 데다가 자는데 깨우면 괜스레 약이 오르는 나였다. 밖에는 매미 소리가 한창입니다. 둥글게 돌아가며 춤추고 거품은 날아올라 환희가 되어. 팔꿈치로 그 손을 툭 털어버리고 아이 참 죽겠네. 고를 이렇게 내자니까. 숲속 가득히 달콤한 나무진 냄새가 감도는 철이 돌아온 것입니다. 은빛도 둥글게 공중에 걸치는데 내 애인은 어디에 있는지 보셨나요? 너희 토끼 싫으냐? 하고 그럼 그만두란 듯이 은근히 나를 당기고 계신 것이다. 드디어 장수풍뎅이는 기나긴 땅속 생활을 마치고 땅밖으로 나옵니다. 아 슬퍼라 아 슬퍼라 5월의 바람이 있어. 나는 잠결에 그럼 아버지가 아마 오랜만에 고기 생각이 나서 토끼고기를 사오셨나? 이번 여름에는 숲속에서 장수풍뎅이를 몇 마리나 볼 수 있을까요? 사랑은 사랑이 멀리 있어 슬퍼라. 그래, 어머니가 나를 먹이려고 깨우시는 것이 아닐까 하였다. 특히 동남아시아와 중앙아메리카나 남아메리카의 북부에는 어두운 솔밭에 우리 함께 누웠으면. 그리고 고개를 돌려 뻑뻑한 눈을 떠보니 이게 다 뭐냐, 조망만 하고 아주 하얀 옥토끼 한 마리가 어머니 치마 앞에 폭 쌓여 있는 것이 아닌가. 여러 종류가 사는데 그 가운데에는 몸집이 꽤 큰 것도 있습니다. 한낮이 깊고 시원한 그늘에서. 이거 어서 놨수, 이쁘지? 얼음벌레는 나무진을, 애벌레는 썩기 시작한 낙엽이나 두업을 먹이로 하고 있습니다. 거기에 눕기는 키스하기는 얼마나 달콤한지. 글쎄 어서 놨냔 말이야 하고 조급히 물으니까 특히 두엄더미는 장수풍뎅이가 알을 낳기에 좋은 곳입니다. 울창한 숲속이 섬처럼 떨어져 있는 그곳에서. 아침에 쌀을 씻으러 나가니까 우리 부뚜막이에 올라앉아서 웅크리고 있더라. 아마 누집에서 기르는 토끼인데 빠져나왔나 봐. 이런 까닭에 사람이 농사를 위해 숲을 많이 이용하면서부터 장수풍뎅이가 불어났으리라고 짐작합니다. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱이 달콤했다. 어머니는 언 두 손을 화로 위에서 비비면서 무척 기뻐하셨다. 그러나 오늘날에는 화학비료가 널리 쓰이게 되어 한낮에는 솔밭으로 이제 나와 함께 가자. 그 말씀이 우리가 이 신당리로 떠나온 뒤로는 이날까지 지질이 고생만 하였다.
솜을 만드는 농가가 줄어들기 때문에 장수풍뎅이가 알을 낳을 만한 곳도 많이 줄어들었습니다. 사랑하는 그대여 어서 가자. 이렇게 옥토끼가 그것도 이 집에 내 가구만 있으련만 그 중에다 우리를 찾아왔을 적에는 새해부터 아마 운수가 좀 피려는 거 아닐까 하며 고생살이에 찌든 한숨을 내쉬고 하시었다. 그만큼 장수풍뎅이가 줄어들 수밖에 없지요. 관객도 찍어줘요? 뒤에 따라오는 사람? 사랑하는 그대여 곡갈 쓴 달이 오래전 만월의 영광과 별들의 발 아래 눈. 그러나 나는 나대로의 딴 희망이 있지 않아선 안 될 것이다. 또 숯이나 나무 대신에 석유나 프로판가스를 쓰게 되자 숲이 황폐화돼서 자라는 나무의 종류가 달라졌습니다. 임에 대한 어떤 충고를 당신의 마음속에 불어 넣었나요? 이런 귀여운 옥토끼가 무사람을 제치고 나를 찾아왔음에는 아마 나의 심평이 차차 피려나 보다 하였다. 게다가 토지 개발 따위로 말미암아 참나무와 들참나무가 있는 숲이 줄어들어서 장수풍뎅이가 사이터전을 점점 잃어가고 있습니다. 그저 희극 배우 카푸치니의 지기에 지나지 않은 현자인데. 그리고 어머니 치마 앞에서 옥토끼를 끄집어내 들고 고놈의 입에 대보고 뺨에 문질러도 보고 턱에다 받쳐도 보고 하였다. 이처럼 장수풍뎅이의 수가 불어나거나 줄어드는 것은 사람들의 삶과 깊은 관련이 있습니다. 신선한 것일랑 무시하고 차라리 현명한 나를 믿어요. 참으로 귀엽고도 아름다운 동물이었다. 그런데 자연 속에서 수가 줄어들고 있는 장수풍뎅이가 사람의 힘으로 다시 늘기 시작했습니다. 그 눈 속에 영광이 타오르더니 별빛에 바르르 떠는구려. 나는 아침밥도 먹을 새 없이 그러고 어머니가 팔을 붙잡고 너 쑥에 갖다 주려고 그러니? 바로 장수풍뎅이 사육입니다. 당신에게는 더는 달 속의 눈물이나 이슬이 없으리요. 사랑하는 센티멘탈리스트요. 내 집에 들어온 보고 남 주는 법이 없다. 인내라 인내. 어떤 나라에서는 사람이 기른 장수풍뎅이가 해마다 수백만 마리씩 상품으로 팔리고 있습니다. 오, 그것은 도니카니 구역이었다. 박쥐가 이 나무 저 나무 날아다니고. 기다릴까? 이웃나라 일본의 북해도에는 여지껏 장수풍뎅이가 살지 않았습니다. 나는 사랑하는 사람과 거닐었지. 그녀의 말은 감미로웠다. 이렇게 굳이 말리는 것도 듣지 않고 덜컹거리고 문 밖으로 나섰다. 그런데 요즘 북해도의 도시 가까이에 있는 숲에서 장수풍뎅이를 발견했다고 합니다. 여름 바람이 우리와 함께했지. 두런두런 걸었지. 행복하게. 뒷골목으로 들어가 수기를 문간으로 넌지시 불러내다가 이 옥토끼 잘길로 사람이 기르던 장수풍뎅이가 달아난 것인지 자연적으로 그곳에서 살기 시작한 것인지는 확실치 않습니다. 하지만 여름의 호흡보다 더 부드러운 것은 그녀의 키스였지. 하고 두루마기 속에 고놈을 꺼내주었다. 낙엽 밑에서 얼굴을 내미는 장수풍뎅이. 온종일 비가 내렸다. 가지 늘어진 나무 숲으로 가자. 수기는 예상대로 가손진 그 눈을 동그랗게 뜨더니 두 손으로 답싹 집어다가는 저도 역시 입을 맞추고 뺨을 대보고 하는 것이 아닌가. 숲 저편 하늘에 퍼지는 여름철의 저녁놀. 추억의 길에 낙엽이 두껍게 쌓여있다. 하지만 가슴에다 막 부둥켜 안는 데는 나는 고만 질색을 하며 밤이 되자 낮 동안에 들리던 매미 소리도 그치고 숲속은 차츰 어둠에 쌓여갑니다. 추억의 길가에 잠깐 머물다 우리는 헤어지겠지. 아, 그렇게 하면 뼈가 부서져 주고 토끼는 두 개를 붙들고 이렇게 아스라 낙엽 밑에서 장수풍뎅이가 모습을 나타냈습니다.
가자, 내 사랑아, 내가 너의 마음을 호소할 수 있는 곳으로. 하고 토끼 다루는 법까지 가르쳐주지 않을 수 없었다. 장수풍뎅이는 낮에는 땅속에 들어가서 쉬다가 밤이 되어서야 비로소 활동을 시작합니다. 온종일 신음하는 시끄러운 물소리가 들린다. 하라는 대로 두 귀를 붙잡고 섰는 수기를 가만히 바라보며 나무 위로 기어오르던 장수풍뎅이가 갑자기 멈춰섭니다. 우리 단조로운 합창에 맞춰 가호성치는 바람 소리를 들으며 나는 이 집이 내 집이라 하고 또 수기가 내 아내라 하면 얼마나 좋을까 하였다. 그런 다음에 다리를 쭉 뻗어서 몸을 일으켜 세웁니다. 홀로 날아가는 바다새처럼 슬픈 소리. 수기가 여자 양말 하나 사다 달라고 부탁하고 내가 그래라고 승낙한 지가 장 달근이 되었구만. 힘이 들어가 있는 듯 온몸이 부르르 떨리고 있습니다. 내가 가는 곳에 음산한 바람, 차가운 바람이 분다. 그것도 못하는 걸 생각하니 내 자신이 불쌍도 하였다. 더듬이 끝을 부채꼴로 벌린 채 잠깐 둘레 낌새를 살피는 모습입니다. 멀리 아래에서 수없는 바다 소리가 들린다. 요놈이 크거든 짝을 채워서 우리 새끼를 잡고 받읍시다. 그 새끼를 팔고 하면 나중에 큰 돈이. 그러다가 갑자기 몸을 감싸고 있던 딱딱한 날개를 벌리고 안에서 얇은 뒷날개를 펼쳐서 우리에게 퍼덕입니다. 밤낮 없이 바다가 이리저리 흐르는 소리. 그러고 토끼를 쳐들고 앞만 들여다보니 대체 순놈인지 암놈인지 분간을 모르겠다. 부르릉 부르르릉 장수풍뎅이가 밤하늘로 날아오릅니다. 수줍은 별 수심에 잠겨 얌전히 하늘로 오를 때 그런데 뭔지 알아야 짝을 채우지 하고 혼자 투덜거리니까 단체별로 많은 깃발들을 가지고 진이 흐르는 나무에 날아드는 장수풍뎅이. 오늘 대회에 집중할 수 있도록 조는 저녁 틈타 당신 집 문 앞에서 누군가 노래하는 소리를 들으세요. 그건 인제 수기는 이렇게 낯을 약간 붉히더니 어색한 표정을 웃음으로 버무리며 양옆으로 장수풍뎅이는 진이 흐르는 언저리에 내려서 진이 있는 곳까지 걸어갑니다. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔으니 낭중 커야 알지요. 그렇지. 그럼 잘 길루. 장수풍뎅이는 밤에 활동하지만 눈이 좋은 것은 아닙니다. 저녁 무렵 그가 부르면 너는 공상에 잠겨 몸을 부리지 말아요. 하고 집으로 돌아와서는 그 다음날부터 매일 한 번씩 토끼 문안을 가고 하였다. 장수풍뎅이의 입안에는 솔처럼 생긴 혀가 있습니다. 깊게 생각하지도 말아요. 마음에 와닿는 이 노래를 부르는 사람이 누굴까 하고 토끼가 나날이 달라갔다는 수기의 말을 듣고 나는 퍽 좋았다. 장수풍뎅이가 천천히 숲속에서 날아갑니다. 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 요새도 잘 먹우? 하고 물으면 얼마쯤 날다가 한 나무의 둘레를 빙빙 돌더니 오리 바람 바다에서 춤추네. 기쁨에 들떠 호랑에서 호랑으로. 네, 물 찌꺼기만 주다가 오늘은 배추를 주었더니 아주 잘 먹어요. 탁 하는 소리를 내며 나무에 부딪혔습니다. 둥글게 돌아가며 춤추고 거품은 날아올라 화환이 되어 하고 수기도 대답한 대견한 대답이었다. 장수풍뎅이는 살며시 내릴 줄을 모릅니다. 은빛도는 둥글게 공중에 걸치는데 내 애인은 어디에 있는지 보셨나요? 나는 이렇게 병이나 없이 잘만 먹으면 다 되려니 생각하였다.
온몸을 나무에 부딪힌 다음에 나무 껍질에 발톱을 걸어서 가까스로 붓습니다. 아 슬퍼라, 아 슬퍼라. 5월의 바람이 있어. 사랑은 사랑이 멀리 있어 슬퍼라. 아니나 다르랴 수기가 이제 막 뛰어다니고 똥도 밖에가 노고 들어와요. 장수풍뎅이가 어두운 숲속에서 나무진이 있는 곳을 찾아냈습니다. 사랑하는 그대여, 고깔 쓴 달이 오래전 만월의 영광과 별들의 발 아래 둔 임에 대한 어떤 충고를. 하고 까만 누나를 뒤굴릴 적에는 아주 훤칠한 어른 토끼가 다 되었다. 8시 10분 참나무에서 장수풍뎅이가 나무진을 맛있게 빨고 있습니다. 그저 희극 배우 카푸친의 지기에 지나지 않은 현자인데 신성한 것일랑 무시하고 차라리 현명한 나를 믿어요. 인제는 짝을 채워줘야 할 터인데 하고 나는 돈 없음을 걱정하며 집으로 돌아왔다. 8시 30분 스무나무 나방 밤나무가의 일종 2마리가 찾아왔습니다. 그 눈 속에 영광이 타오르더니 별빛이 바르르 떠는구려. 나의 것, 오 나의 것. 그러나 아무리 생각해도 돈을 별통할 길이 없어서 내가 입고 있는 두루마기를 잡힐까? 그러면 뭘 입고 나가야 이렇게 양단을 망설이다가 한 닷새 동안 토끼에게 가질 못하였다. 9시 장수풍뎅이가 2마리로 늘었습니다. 당신에게 더는 달 속의 눈물이나 이슬이 없으리오. 사랑하는 센티멘탈리스트요. 그러자 하루는 저녁을 먹다가 어머니가 금철 엄에게 들으니까 쑥이가 그 토끼를 잡아먹었다더구나. 9시 25분 스무나무 나방과 꼬마리 흰나방 내리려고 하는 나방도 찾아왔습니다. 어두운 솔밭에 우리 함께 누웠으면 한낮의 깊고 시원한 그늘에서. 우리 어머니는 싫다는 걸 내가 들이졸라서 한번 내한테 통혼을 넣다가 거절당한 일이 있었다. 나무의 상처는 주로 하늘소가 만듭니다. 거기에 눕기는 키스하기는 얼마나 달콤한지. 울창한 솔숲이 섬처럼 떨어져 있는 그곳에서. 겉으로는 아직 어리다는 것이나 그 속살은 그 돈 있는 집으로 보내려는 것이다. 10시 30분 애사슴벌레가 장수풍뎅이 2마리 사이에서 오락가락합니다. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱이 더 달콤했다. 이걸 어머니가 아시고 모욕을 당한 듯이 그들을 극히 미워하므로 11시가 지나니까 곤충들은 어디론지 날아갔습니다. 한낮에는 솔밭으로 이제 나와 함께 가자. 사랑하는 그대여 어서 가자. 그럼 그렇지. 그것들이 김생 귀여운 줄이나 알겠니? 그래 토끼를 먹었어? 뿔을 낮추어 상대방의 모에 튕겨내면 이깁니다. 오 그것은 도니카니 구역이었다. 박쥐가 이 나무 저 나무를 날아다니고. 나는 이렇게 눈에 불이 번쩍 나서 밖으로 뛰어나왔으나 암만 해도 알 수 없는 일이다. 눈이 나쁜 장수풍뎅이나 사슴벌레는 서로 몸이 부딪히면 상대방을 쫓아내려 합니다. 나는 사랑하는 사람과 거닐었지. 그녀의 말은 감미로웠다. 제 손으로 색동조끼까지 해입힌 그 토끼를 설마 쑥이가 잡아먹을 성 싶지는 않았다. 숲속에도 진이 많이 나는 나무가 흔하지 않기 때문입니다. 여름바람 우리 함께 두런두런 걸었지. 행복하게. 그러니 쑥이를 불러내다가 그 토끼를 좀 잠깐만 보여달라 하여도 아무 대답이 없이 얼굴만 빨개져서 서 있는 걸 보면 잡아먹은 것이 확실하였다. 그리고 싸움에서 이긴 것만이 진을 혼자서 차지하게 됩니다. 하지만 여름의 호흡보다 더 부드러운 것은 그녀의 키스였지. 이렇게 되면 이놈의 계집애가 나에게 벌써 많이 변한 것을 넉넉히 알 수 있다.
암컷의 앞날개 뒷면에 있는 까칠까칠한 발음기관. 온종일 비가 내렸다. 가지 늘어진 나무 숲으로 가자. 나중에 같이 살자고 우리끼리 맺은 그 언약을 잊지 않았다면 내가 위하는 그 토끼를 제가 감히 잡아먹을 리는 없지 않은가? 백두새 이 부분을 비벼서 끽끽 소리를 내면서 교미할 암컷을 찾습니다. 추억의 길에는 낙엽이 두껍게 쌓여 있다. 나는 한참 도끼 눈으로 노려보다가 그것은 상대방이 암컷일 때입니다. 추억의 길가 잠깐 머물다 우리는 헤어지겠지. 토끼 가지러 왔수. 내 토끼 도로 내우. 더듬이를 흔들면서 암컷의 몸을 가볍게 두들깁니다. 가자 내 사랑아. 내가 너의 마음에 호소할 수 있는 곳으로. 없어요. 또 입으로는 암컷의 몸을 핥습니다. 온종일 신음하는 시끄러운 물소리가 들린다. 수기는 거반 울 듯한 상이더니 이내 고개를 떨어치며 암컷이 싫어하지 않으면 수컷은 곧 교미를 합니다. 물이 단조로운 합창에 맞춰 아우성치는 바람 소리를 들으며 아버지가 나도 모르게 하고는 무안에 취하여 말끝도 다 못 맺는다. 낮에 나무진을 빨고 있는 장수풍뎅이. 홀로 날아가는 바다새처럼 슬픈 소리. 실상은 이때 수기가 한 사날 동안이나 밥도 안 먹고 대단히 앓고 있었다. 지난밤에는 진을 배불리 먹지 못한 것 같습니다. 내가 가는 곳에 음산한 바람, 차가운 바람이 분다. 연초 회사에 다니며 벌어들이는 딸이 이렇게 밥도 안 먹고 앓음으로 그 아버지가 겁이 버쩍 났다. 나무 밑으로 파고드는 장수풍뎅이. 멀리 아래서 수없이 바닷소리가 들린다. 그렇다고 고기를 사다가 몸보신 시킬 형편도 못 되고 하여 결국에는 딸도 모르게 그 옥토끼를 잡아서 먹여버리고 말았던 것이다. 낮에 나무진에 모여든 왕우색 나비와 풍이. 밤낮 없이 바다가 이리저리 흐르는 소리. 그러나 나는 그런 속은 모르니까 밤에 활동하는 장수풍뎅이는 해돋이와 더불어 나뭇잎 땅속에 숨어듭니다. 수줍은 별, 수심에 잠겨 얌전히 하늘로 오를 때 남의 토끼를 잡아먹고 할 말이 없어서 벙벙이 섰는 수기가 다만 미었다. 그 속에서 더위를 피하면서 밤을 기다립니다. 조는 저녁 틈타 당신 집 문 앞에서 누군가 노랫소리를 들으세요. 뭘 못 먹어서 옥토끼를. 장수풍뎅이의 알. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔습니다. 하고 나니 옥토끼 내놓고 가져갈 테니 하니까 날이 갈수록 둘레의 물기를 빨아들여서 크게 부풀어 오릅니다. 저녁 무렵 그가 부르면 더는 공상에 잠기지 말아요. 잡아먹었어요. 깨서 얼마쯤 지난 장수풍뎅이의 일령 애벌레. 깊게 생각하지도 말아요. 마음에 와닿는 이 노래를 부르는 사람이 누구일까 하고. 그제야 바로 말하고 언제 그렇게 고였는지 눈물이 뚝 떨어진다. 8월 중순이 지나면 나무진이 차츰 말라붙고 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 그리고 무엇을 생각했음인지 허리춤을 뒤지더니 그 지갑 은 우리가 둘이 남몰래 약혼을 하였을 때 금반지 살 돈이 없고 급하긴 하고 해서 내가 야시에서 15전 주고 사 넣고 다니던 돈지갑을 대신 주었는데 그것을 내놓으며 새침이 고개를 트는 것이다. 잠나무 숲의 여기저기에는 죽은 장수풍뎅이가 눈에 띄게 됩니다. 5월의 바람
바다에서 춤추네 기쁨에 들떠 고랑에서 고랑으로. 망할 계집애, 남의 옥토끼를 먹고 요렇게 토라지면 나는 어떡하란 말인가. 깨서 얼마쯤 지난 장수풍뎅이의 일령 애벌레. 둥글게 돌아가며 춤추고 거품은 날아올라 화환이 되어 은빛 도는 둥글게 공중에 걸쳤는데. 허나 여기서 더 짓겨렸다가는 나만 앵한 것을 알았다. 몸에 견주면 머리가 무척 크고 온몸에는 긴 털이 엉성하게 나 있습니다. 내 애인이 어디에 있는지 보셨나요? 아 슬퍼라 아 슬퍼라. 수기의 옷가슴을 부랴부랴 헤치고 두엄 속에는 한 번 허물을 벗은 일령 애벌레와 두 번 벗은 삼령 애벌레가 같이 있으나 허리춤에다 그 지갑을 도로 꾹 찔러주고는 오래 바람이 있어 사랑이 멀리 있어 슬퍼라. 쫓아올까봐 집으로 행하게 달아왔다. 가을이 끝날 무렵에는 모두 삼령 애벌레가 되어 겨울을 지냅니다. 사랑하는 그대여 고깔 쓴 달이 오래전 만월의 영광과 별들을 발 아래 둔. 제가 내 옥토끼를 먹었으니까 암만 저의 아버지를 반대를 한다 하더라도, 그리고 제가 서로 마음에 없다 하더라도 이제는 살일없이 나의 아내가 꼭 되어주지 않을 수 없을 것이다. 허물을 벗은 애벌레는 머리가 많이 커진 데에 견주어 몸통은 조금밖에 자라지 않았습니다. 임에 대한 어떤 충고를 당신의 마음속에 불어넣었나요? 이렇게 나는 생각하고 입술에서 잘 따져보다 그 옥토끼가 나에게 참 고마운 동물임을 비로소 깨달았다. 동그라미 안은 애벌레의 똥. 그저 희극 배우 카푸친의 지기에 지나지 않은 현자인데 신선한 것일랑 무시하고 차라리 현명한 나를 믿어요. 이제는 틀림없이 너는 내 거다. 옥토끼. 나는 한 마리 토끼 때문에 자나깨나 생각하였다. 숲 저편 하늘에 퍼지는 여름철의 저녁놀. 사랑의 노래가 들리며 그것은 당신을 찾아온 나란 걸 아세요. 어떻게 하면 요놈을 얼른 키워서 새끼를 낳게 할 수 있을까, 이것이었다. 낙엽 밑에서 얼굴을 내미는 장수풍뎅이. 5월의 바람 바다에서 춤추네 가슴 들떠 고랑에서 고랑으로. 몹시 춥던 어느 날 아침이었다. 밤이 되자 낮 동안에 들리던 매미 소리도 그치고 숲속은 차츰 어둠에 쌓여갑니다. 둥글게 돌아가며 춤추고 거품은 날아올라 환이 되어 은빛도 둥글게 공중에 걸치는데. 내가 아직 꿈속에서 놀고 있을 때 어머니가 팔을 흔들어 깨우신다. 바스락. 낙엽 밑에서 장수풍뎅이가 모습을 나타냈습니다. 장수풍뎅이는 낮에서 땅속에 들어가서 쉬다가 밤이 되어서야 비로소 활동을 시작합니다. 길이 저기에서 오래 바람이 있어 중간에서 오른쪽인가? 사랑이 멀리 있어 슬퍼라. 저 탁골공원 지나서 팔꿈치로 그 손을 툭 털어버리고 나무 위로 기어오르던 장수풍뎅이가 갑자기 멈춰 섭니다. 사랑은 그대여 고깔 쓴 달이 오래전 만월의 영광과 별들을 발 아래 둔다. 아이 참 죽겠네. 그런 다음에 다리를 쭉 뻗어서 몸을 일으켜 세웁니다. 임에 대한 어떤 충고를 당신의 마음속에 불어넣었나요? 아, 골을 이렇게 내자니까 너 이 토끼 싫으냐? 힘이 들어가 있는 듯 온몸이 부르르 떨리고 있습니다. 그저 희극 배우 카푸친의 지기에 지나지 않은 현자인데 신성한 것일랑 무시하고 차라리 현명한 나를 믿으세요. 하고 그럼 그만두란 듯이 은근히 나를 당기고 계신 것이다. 부르릉 부르르르릉 장수풍뎅이가 밤하늘로 날아오릅니다. 그 눈 속에 영광이 타오르더니
별빛에 바르르 떠는군요. 나는 잠결에 그럼 아버지가 아마 오랜만에 고기 생각이 나서 토끼고기를 사오셨나? 장수풍뎅이는 밤에 활동하지만 눈이 좋은 것은 아닙니다. 당신에게 더는 달 속의 눈물이나 이슬이 없으리요. 사랑하는 센티멘탈리스트요. 그래 어머니가 나를 먹이려고 깨우시는 것이 아닐까 하였다. 장수풍뎅이의 입안에는 솔처럼 생긴 혀가 있습니다. 어두운 솔밭에 우리 함께 누웠으면 한낮의 깊고 시원한 그늘에서. 그리고 고개를 돌려 뻑뻑한 눈을 떠보니 이게 다 뭐냐? 장수풍뎅이가 천천히 숲속에서 날아갑니다. 거기에 눕기는 키스하기는 얼마나 달콤한지. 조망만 하고도 아주 하얀 옥토끼 한 마리가 어머니 치마 앞에 폭 쌓여 있는 것이 아닌가. 얼마쯤 날다가 한 나무의 둘레를 빙빙 돌더니 탁 하는 소리를 내며 나무에 부딪혔습니다. 울창한 솔숲이 섬처럼 떨어져 있는 그곳에서 강림하는 너의 키스는 부드럽게 출렁이는. 나는 눈곱을 부비고 허둥지둥 다가앉으며 이거 어서 놨수? 이쁘지? 장수풍뎅이는 살며시 내릴 줄을 모릅니다. 당신의 머리칼로 더욱 더 달콤했다. 하고 조급히 물으니까 온몸을 나무에 부딪힌 다음에 나무 껍질에 발톱을 걸어서 가까스로 붙습니다. 한낮의 솔밭으로 이제 나와 함께 가자. 사랑하는 그대여. 아침에 쌀을 씻어 나가니까 우리 부스나기에 올라앉아서 웅크리고 있더라. 장수풍뎅이가 어두운 숲속에서 나무진이 있는 곳을 찾아냈습니다. 오, 그것은 도니카니 구역이었다. 박쥐가 이 나무 저 나무 날아다니고. 아마 누집에서 기르는 토끼인데 빠져나왔나 봐. 8시 10분 참나무에서 장수풍뎅이가 나무진을 맛있게 빨아먹고 있습니다. 나는 사랑하는 사람과 거닐었지. 그녀의 말은 감미로웠다. 어머니는 언 두 손을 화로 위에서 비비면서 무척 기뻐하셨다. 8시 30분 스무나무 나방, 밤나방과의 일종 2마리가 찾아왔습니다. 여름 바람이 우리와 함께 두런두런 걸었지. 그 말씀이 우리가 이 신당리로 떠나온 뒤로는 이날까지 지지리 고생만 하였다. 9시 장수풍뎅이가 2마리로 늘었습니다. 하지만 여름 호흡보다 부드러운 것은 그녀의 키스였지. 이렇게 옥토끼가 그것도 이 집에 내 가구가 있으련만 그 중에다 우리를 찾아왔을 적에는 새해부터 아마 운수가 좀 피려는 거 아닐까 하며 9시 25분 스무나무 나방과 꼬마디 흰나방, 내리려고 하는 나방도 찾아왔습니다. 온종일 비가 내렸다. 가지 늘어진 나무 숲으로 가자. 고생살이에 찌든 한숨을 내쉬고 하시었다. 10시 30분 애사슴벌레가 장수풍뎅이 2마리 사이에서 오락가락합니다. 추억의 길에 낙엽이 두껍게 쌓여 있다. 그러나 나는 나대로의 딴 희망이 있지 않아선 안 될 것이다. 11시가 지나니까 곤충들은 어디론지 날아갔습니다. 추억의 길가에 잠깐 머물다 우리는 헤어지겠지. 이런 귀여운 옥토끼가 무사람을 제치고 나를 찾아왔음에는 아마 나의 심평이 차차 피려나 보다 하였다. 뿔을 낮추어 상대방의 몸을 퉁겨내면 이깁니다. 추억의 길가 잠깐 머물다 우리는 헤어지겠지. 가자 사랑아. 내가 너의 마음에 호소할 수 있는 곳으로.
이런 귀여운 옥토끼가 무사람을 제치고 나를 찾아왔음에는 아마 나의 질병이 차차 필연하 보다 하였다. 그리고 어머니 치마 앞에서 옥토끼를 끄집어 내들고 그놈을 입에 대보고 뺨에 문질러도 보고 턱에다 받쳐다 보고 하였다. 그리고 싸움에서 이긴 것만이 진을 혼자서 차지하게 됩니다. 물이 단조로운 합창에 맞춰 아우성치는 바람 소리를 들으며 홀로 날아가는 바다새처럼 슬픈 소리. 참으로 귀엽고도 아름다운 동물이었다. 수컷의 앞날개 뒷면에 있는 까칠까칠한 발음기관. 내가 가는 곳에 음산한 바람, 차가운 바람이 분다. 너 쑥이 갖다 주려고 그러니? 배 끝에 이 부분을 비벼서 끽끽 소리를 내면서 교미할 암컷을 찾습니다. 내 집에 들어온 멀리 복은 아래서 수없이 바닷소리가 들린다. 내 집에 들어온 진을 복은 빨아먹고 있는 수 장수풍뎅이가 몸이 닿아도 상대를 쫓아내지 않는 수가 있습니다. 밤낮 없이 바다가 이리저리 흐르는 소리. 이렇게 굳이 말리는 것도 듣지 않고 덜렁거리고 문 밖으로 나섰다. 그것은 상대방이 암컷일 때입니다. 수줍은 별 수심에 잠겨 얌전히 하늘로 오를 때 조는 저녁 틈타 당신 집 문 앞에서 누군가 노래를 하는 소리를 들으세요. 들러 만나보면 물론 둘이 떨고 섰는 것이나 그 부모가 무서워서 방에는 못 들어가고 더듬이를 흔들면서 암컷의 몸을 가볍게 두들깁니다. 그의 노래는 이슬보다 은은하고 당신의 보러 왔으니. 넌지시 불러내다가 이 옥토끼 잘 길루 또 입으로는 암컷의 몸을 핥습니다. 저녁 무렵 그가 부르면 더는 공상에 몸을 웅크리지 말아요. 깊게 생각하지도 말아요. 하고 두루마기 속에서 고놈을 꺼내주었다. 암컷이 싫어하지 않으면 수컷은 곧 교미를 합니다. 마음에 와닿는 이 노래를 부르는 사람이 누구일까 하고 당신의 노래가 들으면 그것은 당신을 찾아온 나란 걸 아세요. 나의 예상대로 숙이는 가손찐 그 눈을 동그랗게 뜨더니 두 손으로 답싹 집어다가는 저도 역시 입을 맞추고 뺨을 대보고 하는 것이 아닌가. 나무 밑으로 파고드는 장수풍뎅이. 5월의 바람 바다에서 춤추네. 기쁨에 들떠 고랑에서 고랑으로. 하지만 가슴에다 막 부둥켜 안는 데는 나는 고만 질색을 하며 장수풍뎅이의 알. 둥글게 돌아가며 춤추고 거품은 날아올라 화환이 되어 은빛도 둥글게 공중에 걸치는데 아 그렇게 하면 뼈가 부서져 주고 토끼는 두 개를 붙들고 이렇게 갓 낳은 알은 길이가 3mm쯤 되는데 희고 윤기가 돕니다. 내 이는 어디에 있는지 아시나요? 아 슬퍼라 아 슬퍼라. 하고 토끼 다루는 법까지 가르쳐주지 않을 수 없었다. 날이 갈수록 둘레의 물기를 빨아들여서 크게 부풀어 오릅니다. 오래 바람이 있어 사랑은 사랑이 멀리 있어 슬퍼라. 하라는 대로 두 귀를 붙잡고 섰는 수기를 가만히 바라보며 나는 이 집이 내 집이라 하고 또 수기가 내 아내라 하면 얼마나 좋을까 하였다. 깨서 얼마쯤 지난 장수풍뎅이의 일령 애벌레. 사랑하는 그대여 고깔 쓴 달이 오래전 만월의 영광의 별들을 발 아래 둔다. 수기가 여자 양말 하나 사다 달라고 부탁하고 내가 그래라고 승낙한 지가 달 장근이 되련만 그것도 못할 걸 생각하니 내 자신이 불쌍도 하였다. 몸에 견주면 머리가 무척 크고 온몸에는 긴 털이 엉성하게 나 있습니다. 임에 대해 어떤 충고를 당신의 마음속에 불어넣었나요?
요놈이 크거든. 짝을 채워서 우리 새끼를 잡고 받읍시다. 8월 중순이 지나면 나무진이 차츰 말라붙고 잠나무 숲 여기저기에 죽은 장수풍뎅이가 눈에 띄게 됩니다. 그 새끼를 그저 팔고 하면 희극배우 나중에는 큰 카푸친의 돈이. 직위에 지나지 않은 현자인데 신선한 것일랑 무시하고 차라리 현명한 나를 믿어요. 그러고 토끼를 쳐들고 앞만 들여다보니 대체 순놈인지 안놈인지 분간을 못하겠다. 드엄 속에는 한 번 허물을 벗은 일형 애벌레와 두 번 벗은 삼형 애벌레가 같이 있으나 그 눈 속에 영광이 타오르더니 별빛에 바르르 떠는구려. 오 나의 것. 이게 적이 근심이 되어 그런데 뭔지 알아야 짝을 채우지 하고 혼절 투덜거리다가 가을이 끝날 무렵에는 모두 삼형 애벌레가 되어 겨울을 지냅니다. 당신에게 더는 달 속에 눈물이나 이슬이 없으리요. 사랑하는 아름다운 이여. 수기는 이렇게 낯을 약간 붉히더니 어색한 표정을 웃음으로 버무리며 낭중 커야 알지요. 하루 내내 걸려서 마련한 방에서 애벌레는 꼼짝도 하지 않습니다. 어두운 솔밭에 우리 함께 누웠지. 한낮 깊고 시원한 그늘에서. 그렇지, 그럼 잘 길루 하고 집으로 돌아와서는 그 다음날부터 매일 한 번씩 토끼 문안을 각오하였다. 며칠 지나면 머리에 껍질이 찢어지면서 안에서 작은 번데기가 나타납니다. 거기 누워 키스하기는 얼마나 달콤한지. 울창한 솔숲이 섬처럼 떨어져 있는 그곳에서. 토끼가 나날이 달라간다는 수기의 말을 듣고 나는 퍽 좋았다. 애벌레의 몸속에 오므라들어 있던 뿔이 차츰 뻗어나와서 수컷 번데기가 됩니다. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱더 달콤했다. 요새도 잘 먹우? 하고 물으면 그리고 더 내려가서 땅속까지 파고듭니다. 낮에는 솔밭으로 이제 나와 함께 가자. 네, 물찌꺼기만 주다가 오늘은 배추를 주었더니 아주 잘 먹어요. 5월 하순에서 6월 초순쯤에 장수풍뎅이의 애벌레는 두엄이나 썩은 낙엽 더미 속으로 파내려갑니다. 박쥐가 이 나무 저 나무 날아다니고 나는 사랑하는 사람과 거닐었지. 하고 수기도 대견한 대답이었다. 나는 이렇게 병이나 없이 잘만 먹으면 다 되려니 생각하였다. 장마철에는 거의 모든 장수풍뎅이의 애벌레가 번데기로 자라납니다. 여름 바람이 우리와 함께 두런두런 걸었지. 아니나 다르랴 수기가 이제 막 뛰어다니고 똥도 밖에가 누고 들어와요. 번데기의 껍질을 벗고 얼음벌레가 되려고 날개도질을 할 때가 온 것입니다. 여름 호흡보다 더 부드러운 것은 그녀의 키스였지. 하고 까만 눈안을 뒤굴릴 적에는 아주 훤칠한 어른 토끼가 다 되었다. 갓 날개도질을 한 장수풍뎅이는 날개가 새하얗고 배는 말랑말랑하지만 온종일 비가 내렸다. 가지 늘어선 나무 숲으로 가자. 이제는 짝을 채워줘야 할 터인데. 하루가 지나면 몸이 딱딱해지고 색깔도 밤색에서 검정색으로 바뀝니다. 추억의 길에 낙엽이 두껍게 쌓여 있다. 주변에 하고 나는 돈 없음을 걱정하며 집으로 돌아왔다. 장수풍뎅이는 날개도질을 하고 나서도 2주일쯤 땅속방에 머무르면서 땅 밖으로 나올 채비를 합니다. 우리는 헤어지겠지. 가자 내 사랑아. 너의 마음에 호소할 수 있는 곳으로. 그러나 아무리 생각하여도 돈을 변통할 길이 없어서 내가 입고 있는 두루마기를 잡힐까?
그러면 뭘 입고 나가나? 밖에서는 매미 소리가 한창입니다. 온종일 신음하는 시끄러운 물소리가 들린다. 숲속 가득히 달콤한 나무진 냄새가 감도는 철이 돌아온 것입니다. 그러면 뭘 입고 나가나 이렇게 양단을 망설이다가 한 닷새 동안 토끼에게 가지를 못하였다. 드디어 장수풍뎅이는 기나긴 땅속 생활을 마치고 땅 밖으로 나옵니다. 내가 가는 곳에 음산한 바람이 불고 멀리 아래서 수없이 바닷소리가 들린다. 그러자 하루는 저녁을 먹다가 어머니가 이번 여름에는 숲속에서 장수풍뎅이를 몇 마리나 볼 수 있을까요? 수줍은 별이 수심에 잠겨 얌전히 하늘로 오른다. 금철 엄에게 들으니까 쑥이가 그 토끼를 잡아먹었다더구나. 장수풍뎅이가 알을 낳을 만한 곳도 많이 줄어들었습니다. 누군가 노래하는 소리를 들으세요. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔어요. 하고 역정을 내는 바람에 깜짝 놀랐다. 이처럼 장수풍뎅이의 수가 불어나거나 줄어드는 것은 사람들의 삶과 깊은 관련이 있습니다. 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 우리 어머니는 싫다는 걸 내가 들이졸라서 한번 쑥이네한테 통혼을 넣다가 거절을 당한 일이 있었다. 이웃나라 일본의 북해도에는 여지껏 장수풍뎅이가 살지 않았습니다. 5월의 바람 바다에서 춤추네. 기쁨에 들떠 고랑에서 고랑으로 춤추네. 겉으로는 아직 어리다는 것이나 그 속살은 돈 있는 집으로 딸을 놓겠다는 내숭이었다. 사람이 기르던 장수풍뎅이가 달아난 것인지 자연적으로 그곳에서 살기 시작한 것인지는 아직 확실하지 않습니다. 내 애인이 어디 있는지 보셨나요? 아 슬퍼라. 5월의 바람이 있어. 사랑은 사랑이 멀리 있어. 슬퍼라. 이걸 어머니가 하시고 모욕을 당한 듯이 그들을 극히 미워하므로 장수풍뎅이에 대한 일이라면 무엇이든지 알고 있다고 생각하면 큰 잘못입니다. 임에 대한 어떤 충고를 당신의 마음속에 물어넣었나요? 그럼 그렇지. 그들이 김생 귀여운 줄이나 알겠니? 알에서 얼음벌레가 되기까지 1년이 채 걸리지 않는다는 사실을 알게 된 것도 겨우 몇십 년 전의 일이니까요. 신성한 것일랑 무시하고 차라리 현명한 나를 믿어요. 그래 토끼를 먹었어? 장수풍뎅이의 생활과 버릇에 대해서는 아직 밝혀지지 않은 것이 많습니다. 당신에게 더는 달 속의 눈물이나 이슬이 없으리요. 사랑하는 이요. 나는 이렇게 눈에 불이 번쩍 나서 밖으로 뛰어나왔으나 암만 해도 알 수 없는 일이다. 낮과 밤에 따른 행동의 차이를 알아봅시다. 어두운 솔밭에 우리 함께 누웠으면 한낮의 깊고 시원한 그늘에서 제 손으로 색동조끼까지 해입힌 그 토끼를 설마 쑥이가 잡아먹을 성 싶지는 않았다. 비슷하게 생긴 다른 애벌레를 주의합시다. 거기 눕기는 얼마나 달콤한지 울창한 숲으로 섬처럼 떨어져 있는 그곳에서 그러니 쑥이를 불러내다가 그 토끼를 좀 잠깐만 보여달라 하여도 아무 대답이 없이 얼굴만 빨개져서 서 있는 걸 보면 잡아먹은 것이 확실하였다. 우리 함께 여름 숲에 가보아요. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱더 달콤했다. 이렇게 되면 이놈의 계집애가 나에게 벌써 마음이 변한 것은 넉넉히 알 수 있다. 낙엽 밑에서 얼굴을 내미는 장수풍뎅이. 박쥐가 이 나무 저 나무 날아다녔고 나는 사랑하는 사람과 거닐었지. 나중에 같이 살자고 우리끼리 맺은 그 언약을 잊지 않았다면 내가 위하는 그 토끼를 제가 감히 잡아먹을 리가 없지 않은가. 숲 저편 하늘에 퍼지는 여름철의 저녁놀. 여름 바람이 우리와 함께 두런두런 걸었지. 여름의 호흡보다 더 부드러운 것은 그녀의 키스였지.
나는 한참 도끼 눈으로 노려보다가 밤이 되자 낮 동안에 들리던 매미 소리도 그치고 숲속은 차츰 어둠에 쌓여갑니다. 가늘어진 나무 숲으로 가자. 추억의 길에 낙엽이 두껍게 쌓여 있는 토끼 가지러 왔수. 내 토끼 도로 내우. 바스락. 추억 길가 잠깐 머물다 우리는 헤어지겠지. 없어요. 낙엽 밑에서 장수풍뎅이가 모습을 나타냈습니다. 나의 마음에 호소할 수 있는 곳으로. 숙이는 거반 울듯한 상이더니 이내 고개를 떨어치며 장수풍뎅이는 낮에는 땅속에 들어가서 쉬다가 밤이 되어서야 비로소 활동을 시작합니다. 아버지가 나도 모르 숲속에서 배짱이가 찌르륵 찌르륵 울고 있습니다. 내가 가는 곳에 음산한 바람이, 차가운 바람이 분다. 아버지가 나도 모르게 하고는 무안에 취하여 말끝도 다 못 맺는다. 땅 밖으로 기어나온 장수풍뎅이가 낙엽 위에서 걷고 있습니다. 수 없는 바닷소리가 들린다. 밤낮 없이 바다가 이리저리 흐르는 소리. 실상은 이때 수기가 한 사날 동안이나 밥도 안 먹고 대단히 앓고 있었다. 그러다가 가까운 나무 밑에 닿으면 그대로 그 나무 위로 올라갑니다. 수줍은 별 수심에 잠겨 얌전히 하늘로 오른다. 나무 위로 기어오르던 장수풍뎅이가 갑자기 멈추어 섭니다. 조는 저녁 틈타 당신의 집 문 앞에서 누군가 노래를 하는 소리를 들으세요. 연초 회사에 다니며 벌어들이는 딸이 이렇게 밥도 안 먹고 앓음으로 그 아버지가 겁이 바짝 났다. 힘이 들어가 있는 듯 온몸이 부르르 떨리고 있습니다. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔어요. 그렇다고 고기를 사다가 몸보신 시킬 형편도 못 대고 하여 더듬이 끝을 부채꼴로 벌린 채 잠깐 둘레의 낌새를 살피는 모습입니다. 깊게 생각하지 말아요. 이 노래를 부르는 사람이 누구일까 하고. 결국에는 딸도 모르게 그 옥토끼를 잡아서 먹여버리고 말았던 것이다. 그러다가 갑자기 몸을 감싸고 있던 딱딱한 낱날개를 벌리고 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 그러나 나는 그런 속은 모르니까 남의 토끼를 잡아먹고 할 말이 없어서 벙벙이 섰는 수기가 다만 미웠다. 안에서 얇은 뒷날개를 펼쳐서 세게 퍼덕입니다. 5월의 바람 기쁨에 들떠 고랑에서 고랑으로 둥글게 돌아가며 춤을 추네. 뭘 못 먹어서 옥토끼를 하고 다시 부르릉 부르르르릉 장수풍뎅이가 밤하늘로 날아오릅니다. 거품은 날아올라 화환이 되어 내 애인은 어디에 있는지 보셨나요? 옥토끼 내놓우 가져갈 테니 하니까 밤에는 활동하지만 눈이 좋은 것은 아닙니다. 아 슬퍼라. 5월의 바람이 있어. 사랑은 사랑이 멀리 있어. 슬퍼라. 잡아먹었어요. 먹이를 찾아서 사랑하는 그대여, 임에 대한 충고를 당신의 마음속에 불어넣었나요? 그제야 바로 말하고 언제 그렇게 고였는지 눈물이 뚝 떨어진다. 장수풍뎅이의 입안에는 솔처럼 생긴 혀가 있습니다. 신선한 것일랑 무시하고 차라리 현명한 나를 믿으세요. 그리고 무엇을 생각했음인지 허리춤을 뒤지더니 그 지갑, 이 혀를 나무진에 담근 채 빨아먹습니다. 당신에게 더는 달 속에 눈물이나 이슬이 없으리요.
그 지갑은 우리가 둘이 남몰래 약혼을 하였을 때 금반지 살 돈은 없고 급하긴 하고 해서 내가 야시에서 15전 주고 사 넣고 다니던 돈지갑을 대신 주었는데 장수풍뎅이가 천천히 숲속에서 날아갑니다. 어두운 솔밭에 우리 함께 누웠으면 한낮 깊고 시원한 그늘에서 그것을 내놓으며 새침이 고개를 트는 것이다. 얼마쯤 날다가 한 나무의 둘레를 빙빙 돌더니 박쥐가 이 나무 저 나무 날아다니고 사랑하는 사람과 거닐었지. 망할 계집애. 탁 하는 소리를 내며 나무에 부딪혔습니다. 온종일 비가 내렸어. 가지 늘어진 나무 숲으로 가자. 남의 옥토끼를 먹고 요렇게 똘아지면 나는 어떡하란 말인가. 장수풍뎅이는 살며시 내릴 줄을 모릅니다. 추억의 길가 잠깐 머물다 우리는 헤어지겠지. 허나 여기서 더 지켜렸다가는 나만 앵한 것을 알았다. 장수풍뎅이가 어두운 숲속에서 나무진이 있는 곳을 찾아냈습니다. 온종일 신음하는 시끄러운 물소리가 들린다. 수기의 옷가슴을 부랴부랴 헤치고 허리춤에다 그 지갑을 도로 꾹 찔러주고는 나무진은 장수풍뎅이의 중요한 먹이입니다. 저녁 무렵 그가 부르면 더는 공상에 잠겨 몸을 웅크리지 말아요. 쫓아올까봐 집으로 힝하게 달려왔다. 8시 10분. 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 제가 내 옥토끼를 먹었으니까 암만 저의 아버지가 반대를 한다 하더라도 그리고 제가 서로 마음에 없더라도 이제는 할 일 없이 나의 아내가 꼭 되어주지 않을 수 없을 것이다. 8시 30분. 내 애인이 어디 있는지 보셨나요? 이렇게 나는 생각하고 이불 속에서 잘 따져보다 9시. 장수풍뎅이가 2마리로 늘었습니다. 5월의 바람 바다에서 춤추네. 기쁨에 들떠 고랑에서 춤추네. 그 옥토끼가 나에게 참으로 고마운 동물임을 비로소 깨달았다. 9시 25분. 슬퍼라. 5월의 바람이 있어. 사랑은 사랑이 멀리 있어 슬퍼라. 이제는 틀림없이 너는 내 거다. 10시 30분. 신성한 것일랑 무시하고 차라리 현명한 나를 믿어요. 옥토끼. 11시가 지나니까 곤충들은 어디론지 날아갔습니다. 거기 눕기는 얼마나 달콤한지. 울창한 숲속이 섬처럼 떨어져 있는 그곳에 나는 한 마리 토끼 때문에 자나깨나 생각하였다. 뿔을 낮추어 상대방의 몸을 퉁겨내면 이깁니다. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱이 달콤했다. 어떻게 하면 요놈을 얼른 키워서 새끼를 낳게 할 수 있을까 이것이었다. 눈이 나쁜 장수풍뎅이나 사슴벌레는 서로 몸이 부딪히면 상대방을 쫓아내려고 합니다. 여름 바람이 우리와 함께 걸었지. 이 토끼는 하나님이 나에게 내려주신 보물이었다. 숲속에도 진이 많이 난 나무가 흔하지 않기 때문입니다. 여름 호흡보다 더 부드러운 것은 그녀의 키스였지. 내가 아직 꿈속에서 놀고 있을 때 어머니가 팔을 흔들어 깨우신다. 쫓아도 상대방이 달아나려고 하지 않으면 뿔을 낮게 깔고 싸웁니다. 온종일 비가 내렸다. 가지에 늘어진 나무 숲으로 가자.
아침잠이 번이 늦은 데다가 자는데 깨우면 괜스레 약이 오르는 나였다. 그리고 싸움에서 이긴 것만이 진을 혼자서 차지하게 됩니다. 추억의 길가 잠깐 머물다 우리는 헤어지겠지. 팔꿈치로 그 손을 툭 털어버리고 아이 참 죽겠네. 고를 이렇게 내자니까 스컷의 앞날개 뒷면에 있는 까칠까칠한 발음기관. 가자 내 사랑아. 내가 너의 마음에 호소할 수 있는 곳으로. 너 이 토끼 싫으냐? 배끝에 있는 이 부분에 비벼서 끽끽 소리를 내며 교미할 암컷을 찾습니다. 내가 가는 곳에 음산한 바람이 차가운 바람이 분다. 하고 그럼 그만두란 듯이 은근히 나를 반기고 계신 것이다. 진을 빨아먹고 있는 수 장수풍뎅이가 몸이 닿아도 상대를 쫓아내지 않는 수가 있습니다. 멀리 아래서 수없이 바닷소리가 들린다. 이거 어서 났수? 이쁘지? 그것은 상대방이 암컷일 때입니다. 밤낮 없이 바다가 이리저리 흐르는 소리가 들린다. 글쎄 어서 났냔 말이야 하고 조급히 물으니까 수컷은 더듬이로 살펴서 상대가 암컷이라는 것을 알아차리면 수줍은 별 수심에 잠겨 얌전히 하늘로 오른 때 아침에 쌀을 씻으러 나가니까 우리 부뚜막이에 올라 앉아서 웅크리고 있더라. 더듬이를 흔들면서 암컷의 몸을 가볍게 두들깁니다. 좋은 저녁 틈타 당신 집 문 앞에 누군가 노래하는 소리를 들으세요. 아마 누집에서 기르는 토끼인데 빠져나왔나 봐. 또 입으로는 암컷의 몸을 핥습니다. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔어요. 어머니는 얼굴을 하루에 비비면서 암컷이 싫어하지 않으면 수컷은 곧 교미를 합니다. 저녁 무렵 그가 부르면 더는 공상에 잠겨 몸을 웅크리지 말아요. 그 말씀이 우리가 신당리로 떠나올 뒤로는 이날까지 지질이 고생만 하였다. 낮에 나무진을 빨고 있는 장수풍뎅이. 이 노래를 부르는 사람이 누구일까 하고 이렇게 옥토끼가 그것도 이 집에 네 가구나 있으련만 그 중에다가 우리를 찾아왔을 적에는 새해부터는 아마 우리가 좀 필요하는 거 아닐까 하며 지난밤에 진을 배불리 먹지 못한 것 같습니다. 사랑하는 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 고생살이에 찌든 한숨을 내쉬고 하셨다. 나뭇잎으로 파고드는 장수풍뎅이. 5월의 바람 바다에서 춤추네. 기쁨에 들떠 고랑에서 고랑으로. 그러는 나는 나대로의 딴 희망이 있지 않아선 안 될 것이다. 밤에 활동하는 장수풍뎅이는 해돋이와 더불어 나뭇잎 땅속에 숨어듭니다. 거품은 날아올라 화환이 되어 은빛도 둥글게 공중에 걸치는데 이런 귀여운 옥토끼가 무사람을 제치고 나를 찾아왔으면은 아마 나의 심평이 차차 필요하나 보다 하였다. 그 속에서 더위를 피하면서 밤을 기다립니다. 내 애인이 어디 있는지 보셨나요? 아 슬퍼라. 참으로 귀엽고도 아름다운 동물이었다. 장수풍뎅이의 알. 5월의 바람이 있어. 사랑이 멀리 있어. 슬프다. 너 쑥이 갖다 주려고 그러니? 깨서 얼마쯤 지난 장수풍뎅이의 인력 애벌레. 사랑하는 그대 고깔 쓴 달이 오래전 만월의 영광과 별들의 발 아래 둔 내 집에 들어온 복은 남 안 주는 법이야. 인내라 인내. 날이 갈수록 둘레의 물기를 빨아들여서 크게 부풀어 오릅니다.
임에 대한 어떤 충고를 당신 마음속에 불어넣었나요? 8월 중순이 지나면 나무진이 차츰 말라붙고 잠나무 숲의 여기저기에는 죽은 장수풍뎅이가 눈에 띄게 됩니다. 신성한 거실랑 무시하고 차라리 현명한 나를 믿어요. 이 옥토끼 잘길로 주엄 속에는 한 번 허물을 벗은 일형애벌레와 두 번 벗은 삼형애벌레가 같이 있으나 그 눈 속에 영광이 타오르니 별빛에 바르르 떠는구려. 하고 두루마기 속에서 고놈을 꺼내주었다. 가을이 끝날 무렵에는 모두 삼형애벌레가 되어 겨울을 지냅니다. 당신에게 더는 달 속에 눈물이나 이슬이 없으리요. 사랑하는 센티멘탈리스트여. 아, 그렇게 하면 뼈가 부서져 주고 토끼는 두 귀를 붙들고 이렇게. 하루 내내 걸려서 마련한 방에서 애벌레는 꼼짝도 하지 않습니다. 어두운 솔밭에 우리 함께 누웠으면 한낮의 깊고 시원한 그늘에서 요놈이 크거든 짝을 채워서 우리 새끼를 잡고 받읍시다. 며칠 지나면 머리에 껍질이 찢어지면서 안에서 작은 번데기가 나타납니다. 거기 눕기는 키스하기는 얼마나 달콤한지 울창한 솔숲이 섬처럼 떨어져 있는 그곳에서 앞만 들여다보니 대체 순놈인지 안놈인지 분간을 모르겠다. 애벌레의 몸속에 오므라들어 있던 뿔이 차츰 뻗어나와서 수컷 번데기가 됩니다. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱이 달콤했다. 근데 뭔지 알아야 짝을 채우지 하고 혼자 투덜거리니까 5월의 잠나무 숲. 그것은 도니카니 구역이었다. 박쥐가 이 나무 저 나무 날아다니고 나는 사랑하는 사람으로 거닐었지. 그건 이제 낭 좀 커야 알지요. 땅속에서는 장수풍뎅이의 애벌레들에게 큰 변화가 일어나고 있습니다. 여름 바람이 우리와 함께 두런두런 걸었지. 하지만 여름 호흡보다 더 부드러운 것은 그녀의 키스였지. 그럼 그렇지. 그럼 잘길로. 장수풍뎅이의 애벌레는 조엄이나 썩은 낙엽 더미 속으로 파 내려갑니다. 온종일 비가 내렸다. 가지가 늘어선 나무 숲으로 가자. 요새도 잘 먹고 하고 물으면 그리고 더 내려가서 땅속까지 파고듭니다. 추억의 길에 낙엽이 두껍게 쌓여 있다. 네, 물찌꺼기만 주다가 오늘은 배추를 주었더니 아주 잘 먹어요. 액체가 스며든 흙벽은 매우 매끄럽습니다. 추억의 길가에 잠깐 머물다 우리는 헤어지겠지. 나는 이렇게 병이나 없이 잘만 먹으면 다 되려니 생각하였다. 장마철에는 거의 모든 장수풍뎅이의 애벌레가 번데기로 자라납니다. 가자 내 사랑아. 너의 마음에 호소할 수 있는 곳으로. 이제 막 뛰다니고 똥도 밖에가 누고 들어와요. 번데기가 된 지 3주일쯤이 지났습니다. 온종일 신음하는 시끄러운 물소리가 들린다. 이제는 짝을 쪄야 될 터인데 번데기 껍질 속으로 얼음벌레의 검은 뿔과 윤기 나는 다리가 보입니다. 물이 단조로운 합창에 맞춰 아우성치는 바람의 소리를 들으며 금세 엄하게 들으니까 수기가 그 토끼를 잡아먹었다더구나. 번데기의 껍질을 벗어낸 다음에 앞날개 밑에서 얇은 뒷날개를 펴 말립니다.
홀로 날아가는 바다새처럼 슬픈 소리. 하고 역정을 내는 바람에 깜짝 놀랐다. 흙과 낙엽을 헤치며 땅 밖으로 나오는 장수풍뎅이. 내가 가는 곳에 음산한 바람, 차가운 바람이 분다. 하고 우리 어머니는 싫다는 걸 내가 들이졸라서 한번 쑥이네한테 통혼을 넣었다 거절당한 일이 있다. 장수풍뎅이는 날개도지를 하고 나서도 2주일쯤 땅속 방에 머무르면서 땅 밖으로 나올 채비를 합니다. 멀리 아래에서 수없이 바닷소리가 들린다. 겉으로는 아직 어리다는 것이나 그 속살은 돈 있는 집에다가 딸을 놓겠다는 내숭이었다. 밖에는 매미 소리가 한창입니다. 밤낮 없이 바다가 이리저리 흐르는 소리. 그럼 그렇지. 그것들이 김생 귀여운 줄이나 알겠니? 드디어 장수풍뎅이는 기나긴 땅속 생활을 마치고 땅 밖으로 나옵니다. 수줍은 별 수심에 잠겨 얌전히 하늘로 오른다. 그래 토끼를 먹었어? 이번 여름에는 숲속에서 장수풍뎅이를 몇 마리나 볼 수 있을까요? 조는 저녁 틈타 당신 집 문 앞에서 누군가 노래 소리를 들으세요. 제 손으로 색동조끼까지 입힌 그 토끼를 설마 쑥이가 잡아먹을 성씻지는 않았다. 장수풍뎅이에 대한 일이라면 무엇이든지 알고 있다고 생각하면 큰 잘못입니다. 그의 노래는 이슬보다 은은하고 그는 당신을 보러 왔어요. 나는 한참 도끼 눈으로 노려보다가 토끼가 들어왔어. 내 토끼 도로 내오. 알에서 얼음벌레가 되기까지 1년이 채 걸리지 않는다는 사실을 알게 된 것도 겨우 몇십 년 전의 일이니까요. 저녁 무렵 그가 부르면 더는 공상에 잠겨 몸을 웅크리지 말아요. 옥토끼 내놓 가져갈 테니. 잡아먹었어요. 장수풍뎅이의 생활과 버릇에 대해서 아직 밝혀지지 않은 것이 많습니다. 깊게 생각도 하지 말아요. 마음에 와닿는 이 노래를 부르는 사람이 누구일까 하고. 그제야 바로 말하고 언제 그렇게 고였는지 눈물이 똑 떨어진다. 장수풍뎅이를 관찰하거나 장수풍뎅이로 실험하다가 보면 여러분도 새로운 발견을 할 수 있겠지요. 사랑의 노래가 들리면 그것은 당신을 찾아온 나란 걸 아세요. 망할 계집애. 낮과 밤에 따른 행동의 차이를 알아봅시다. 모래바람 바다에서 춤추네. 기쁨에 들떠 고랑에서 춤추네. 남의 옥토끼를 먹고 요렇게 토라지면 나는 어쩌란 말인가. 장수풍뎅이의 행동이 낮과 밤에 따라서 어떻게 달라지는지 알아봅시다. 둥글게 돌아가며 춤추고 거품은 날아올라 화환이 되어 은빛도 둥글게 공중에 걸치는데 하만 여기서 더 짓거렸다가는 나만 앵한 것을 알았다. 주스, 우유, 수박, 복숭아, 오이. 내 애인은 어디에 있는지 보셨나요? 수기의 옷가슴을 부랴샤랴 해치고 허리춤에다 그 지갑을 도로 꾹 찔러주었다. 비슷하게 생긴 다른 애벌레를 주의합시다. 슬퍼라. 오래 바람이 있어. 사랑은 사랑이 멀리 있어. 슬퍼라. 쫓아올까봐 집으로 힝하게 달려왔다. 우리 함께 여름숲에 가보아요. 사랑하는 그대여 고깔 쓴 다리 오래전 만월의 영광과 별들을 발 아래 둔
제가 내 옥토끼를 먹었으니 암만 저의 아버지가 반대를 하더라도 매미 소리가 온 숲에 가득한 가운데 진이 나오는 나무에서는 곤충들의 잔치가 한창입니다. 임에 대한 어떤 충고를 당신의 마음속에 불어넣었나요? 그리고 제가 서로 마음에 없더라도 풍이가 보입니다. 그저 희극 배우 카푸친의 지기에 지나지 않은 현자인데 이제는 할 일 없이 청띠 신선 나비도 보입니다. 신성한 것일랑 무시하고 차라리 현명한 나를 믿으세요. 나의 아내가 꼭 되어주지 않을 수 없을 것이다. 그런데 어째서 우리의 주인공인 장수풍뎅이는 보이지 않는 것일까요? 그 눈 속에 영광이 타오르더니 별빛에 바르르 떠는구려. 이렇게 나는 생각하고 장수풍뎅이는 그리 흔한 곤충이 아닙니다. 당신에게 더는 달 속의 눈물이나 이슬이 없으리요. 이불 속에서 잘 따져보다 장수풍뎅이는 곤충 가운데 보기 드물게 몸집이 크고 우람합니다. 어두운 솔밭에 우리 함께 누웠으면 그 옥토끼가 나에게 또 수컷에게 있는 뿔은 다른 곤충을 제압하는 데 쓰이는 훌륭한 무기입니다. 울창한 솔숲이 섬처럼 떨어져 있는 그곳에서 참으로 고마운 동물임을 비로소 깨달았다. 잔치집처럼 흥청거리는 여름 숲속에서도 곤충들은 먹이를 사이에 두고 서로 싸움을 벌이지 않을 수 없습니다. 강림하는 너의 키스는 부드럽게 출렁이는 내 머리칼로 더욱더 달콤했다. 이제는 틀림없이 너는 내 거다. 장수풍뎅이가 나다니는 밤에서도 숲에서는 살아남기 위한 벅찬 싸움이 끊임없이 벌어지고 있는 것입니다. 오, 그것은 도니카니 구역이었다. 박쥐가 이 나무 저 나무를 날아다니고 우리 함께 여름숲에 가보아요. 여름바람이 우리와 함께 두런두런 걸었지. 행복하게. 매미 소리가 온 숲에 가득한 가운데 진이 나오는 나무에서는 곤충들의 잔치가 한창입니다. 하지만 여름 호흡보다 더 부드러운 것은 그녀의 키스였지. 풍이가 보입니다. 추억의 길가에 잠깐 머물다 우리는 헤어지겠지. 청티 신선나비도 보입니다. 가자, 사랑아. 너의 마음에 호소할 수 있는 곳으로. 그런데 어째서 우리의 주인공인 장수풍뎅이는 보이지 않는 것일까요? 거기에 눕기는, 키스하기는 얼마나 달콤한지. 부르릉 부르르르릉 장수풍뎅이가 밤하늘로 날아오릅니다. 오래 바다에서 춤추네. 기쁨에 들떠 고랑에서 고랑으로.